ตานสูตร ผูกถ้วนห้าในทีฆนิกาย โปรดสดับตับฟังต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สวากขาโต ธัมมะวินะยะ อันเป๋นธรรมกำสอนแห่งเจ้าตถาคตะหากเตสนา จาระทะ ต้านตังหลายจุ่งปังเพ็งพรหมจริยกรรมอันประเสริฐ กระตำหื้อแจ้งยังอันตี้เสี้ยงแห่งสังสารวัฏทุกข์ตังมวลเต๊อะ พระพุทธเจ้า 109 กว่าองค์ สาวะเตสา ยัสมันตานา วสัมปตา วาจาอันพระพุทธเจ้ากล่าวว่า เอหิภิกขโว นั้นหากหื้อแล้วอุปสัมปทาแก่บริษัทตังหลาย 300 ต๋นฝูงนั้น อันมีอายุคืออันกบอันยำและราศีตังหลาย 300 ต๋นนั้น ลวดปรากฏเป๋นภิกขุ มีหัวอันหมดจากผมจากเกลา อันทรงบริขารเป๋นนักบวช ประกอบไปโดยอิริยากับอินทรีย์ดูงาม อะถะสะโข ขยากัสสะโป จะอายิโย ในกาละไปหน้าแต่นั้น ราศี จื้อขยากัสสปะ อันมีราศีตังหลายได้ 200 เป๋นลูกศิษย์ เป๋นปริวารอยู่ในอาสรมบทไปหน้า น้ำอันเครื่องบริขารนะ หันปู๋จา เครื่องปู๋จาตังหลายอันไหลน้ำมาสันนั้น ก็จากำว่า อุปาสมะโข ภโย กังวลอันตรายอันนึ่งร้อยเกิดมีแก่ปี้เฮา อุโลเวระกัสสปะ จาระทะปะ ก็ใจ๊ราศีสองต๋นสามต๋นไปดูหื้อฮู้ เมื่อราศีตังหลาย อันใจ๊ขึ้นมาบอกปาวาติข่าวสารอันสดสดี บ่เป๋นภัยอันตรายสักอันแล อุลุเวระกัสสปะราศี อยู่ตี้ใด ขยากัสสปะราศีตังหลาย 100 ต๋น อันเป๋นลูกศิษย์เป๋นปริวาร ก็ไปในตี้นั้นแล้ว ก็กล่าวเซิ่งอุลุเวระกัสสปะต๋นเป๋นปี้ อันว่าขียานบำเพ็งพรหมจริยกรรม นัยยะอันนึ่ง อิตัง มักว่า อะยัง ปัพพจกรรม อันบวชในตี้สำนักเจ้ามหาสมณะโส ไสยา เป๋นกรรมอันประเสริฐ อาวุโส ไสโย อุโลเวระกัสสปะ ขียานกระตำยังพรหมจริยกรรมในสำนักเจ้า มหาสมณะนี้ ไสโย เป๋นกรรมอันประเสริฐยิ่งนัก อะถะโมจริโย ตี้นั้นพระพุทธเจ้าอยู่สำราญตี้ใด ราศี 200 ต๋นนะ มีขยากัสสปะเป๋นประธาน ก็เข้าไปในตี้นั้น ก็มีใจ๋หลิ่งอันน้อมพร้อมในพรหมจริยกรรมอันประเสริฐ ก็ได้หารถเครื่องบริขารราศีตังมวล เครื่องปู๋จาไฟตังมวลนา ไปตอดไปไหลน้ำเสียแล้ว ก็เข้าไปในตี้นั้น ก็ก้มขาบไหว้พระพุทธเจ้า กล่าวเซิ่งพระพุทธเจ้าว่า ลาเภยามะ มะยัง ภันเต ภะคะวะโต สันติเก ปัพพะจัง ภะยา อุปสัมปะตัง ดังนี้เล่าว่า ข้าแด่พระพุทธเจ้า ผู้ข้าตังหลายเปิงได้ยังปัพพะจกรรมอันเป๋นสามเณร เปิงได้อุปสัมปทากรรมอันบวชเป๋นภิกขุในสำนักพระพุทธเจ้า ภะคะวะ อาเตจะ ดูกราเจ้าต๋นประกอบไปโดยมหากรุณา ก็กล่าวกำเรียกโดยพุทธโอวาทว่า เอถะหิ ภิกขะโว ดูราภิกขุตังหลาย จงมาสู่ศาสนาแห่งเฮา พระตถาคตธรรมกำสอนแห่งเฮาแล ถ้าต้านตังหลายจุ่งบำเพ็งพรหมจริยกรรมอันประเสริฐ เปื้อกระตำหื้อแจ้ง ยังตี้สุดแห่งตุ๊กข์ตังมวลเต๊อะ พระพุทธเจ้าแล้วก็มีแล สาวะเตสัง อายัสมันตานัง อุปสัมปทา ภิกขุนั้นหากหื้อแล้ว อุปสัมปทาภาวะแก่ฤๅษีตังหลาย อันมีอายุควรแล ฤๅษีก็มีหัวอันหมดจากผมปวดเกล้าจะดา ทรงเครื่องอัฐบริขาร เครื่องนักบวชประกอบไปโดยอินทรีย์ และอันดีนัก ภะคะวา อันว่าพระพุทธเจ้าอยู่ในอุรุเวลประเทศตี้นั้น พร้อมมาสอนฤๅษีตังหลาย สอนฤๅษีตังหลายนั้นเป๋นอาในมือแล้ว โดยอิทธิปาฏิหาริยะตังหลายก็จึงได้รัศมีตังหลาย ต๋นนั้นบวชเป๋นภิกขุภาวะ ได้เป๋นลูกศิษย์ก็มีแล อุรุเวลากตาปัสสะ สหัสสานัง อะนุปปะวัตติ หะริเยนะ ตะมะนะกิจจัง ธัมมเตสนาจา ห้องกิจอันพระพุทธเจ้าอยู่ในอุรุประเทศ พระสอนฤๅษีตังหลายปันต๋นโดยอธิฐานห้า ปาฏิหาริย์สัมปันนะ 515 ประก๋านก็บ่ละมัวนะ อะถะโข ภะคะวา อุรุเวลายัง อะถาภิสัง มหาตา ภิกขุสังเฆนะ สัทธิงเหนะ ปุเรนะ จิเรหิ ในกาละนั้น ภะคะวา อันว่าพระพุทธเจ้า อยู่สำราญในอุรุเวลาโปสะประเทศ สอนฤๅษีตังหลายปันต๋นหื้อเป๋นภิกขุภาวะ พระพุทธเจ้าอยู่ตี้นั้นสำราญนะ แล้วประเทศอันจื้อขยาศีสะมีในตี้ใด พระพุทธเจ้าก็พาจากอุรุเวลาประเทศก็ไปสู่ประเทศจื้อว่าขยาศีสะสันนั้น กับโดยภิกขุตังหลาย ปันต๋นอันเป๋นฤๅษีเมื่อก่อนนั้นแล ประเทศอันนั้นดังฤๅแล ได้จื้อว่าขยาศีสะ ควรมีสรังสงสัยอันควรแล วิสัชนา มีพระมาณพภิกขุปันต๋นนั่งพร้อมกั๋นได้แล้ว มีสมภารเป๋นดังหัวจ๊าง เป๋นมุก เป๋นกุมกัวจ๊าง มีตี้บ่ไก๋บ้านนิคมอันจื้อว่าขยา เหตุนิคมอันนั้นมีในตี้ไก๋ มีไก๋แม่น้ำอันจื้อว่าขยานาที ขมานิคาประเทศนั้นแล ลวดได้จื้อว่าขยาศีสะ เปื้ออั้นจะแล กาอันว่าขยานั้นเรียกต๋ามจื้อแห่งแม่น้ำ คือขยาศีสะนั้นเรียกต๋ามจื้อแผ่นหินก้อนใหญ่ มีสัณฐานเป๋นดังหัวจ๊าง เป๋นดังกุมกัวหัวจ๊าง ตัตระสุตัง ภะคะวา ขยาสีสัง วิหารันติ พระพุทธเจ้าและภิกขุสังฆะปันต๋นนั้นเป๋นปริวาร ก็ไปสู่ในประเทศอันมีจื้อว่าขยาศีสะ คือก้อนหินอันใหญ่ กับโดยภิกขุได้ปันต๋นก็มี ตะโต โข ภะคะวา ภิกขุ อามันเตสี ในกาละเมื่อพระพุทธเจ้าไปสู่ประเทศอันจื้อขยาศีสะนั้น พระพุทธเจ้าอามันเตสี ก็เจียรจาซึ่งภิกขุตังหลายด้วยธรรมกถา สะพัง ภิกขะเว ดูราภิกขุตังหลาย สัพพะธัมมาจานัง อันว่าธรรมจาติตังมวล วิคิสสนุ ก็ควรมีสติและลำเปิงดูด้วยปัญญา อันตี้ตั้งร้อนอันไม่เยี่ยง จิตนาต๋นโดยเอกาทัสสะขิ คือไฟ 11 กองหากไหม้ มักว่าสัมปาจาริตัง อันลุกเป๋นเปียวใจ๋ๆ จุวันจุคืนจุยาม ภะคะวา อันว่าพระพุทธเจ้ากล่าวเป๋นอุเตสนะดังนี้แล้ว อันจักสำแดงวิตระเล่าก็กล่าวอุเตส เป๋นกาเถ ตุมหาตา ปุจฉาวากิง ภิกขเว ติตัง ดูราภิกขุตังหลาย สวา และสภาวะอันจิตจานา จิตตาสนะนั้นจักได้อันใดจา พระพุทธเจ้าถามอั้นแล้ว พระก็กล่าวปาฏินิเทศวิสัชนา ว่าดูกราภิกขุตังหลาย ว่าจักขุปสาทะ อันว่าจักขุปสาทะนั้น ไฟ 11 ก๋องหากไหม้ และรูปาติตา มักว่ารูปารมณ์เนติ คือรูปารมณ์ตังหลาย อาทิตา มักว่าอาทิตานิ ไฟ 11 ก๋องหากไหม้จะแล จักขุวิญญาณาทิตัง คือว่า วิญญาณแห่งจักขุปสาทอันไฟ 11 ก๋องหากไหม้แล้ว จักขุสัททะโส อาทิเต ผัสสะสัมปชายุตโดยอาจักขุวิญญาณะ อันไฟ 10 จ๋องไฟคือราคะหากไหม้ โทสะอันไฟคือโมหะอันไฟ อัคคีจาติอันไฟคือราคะอันไฟ คือมรณะอันไฟคือโสกะ ไฟคือปริเทวะอันไฟคือว่าทุกขเวทนา ไฟคือโทสมนัสสเวทนา เตวะตามิ อันเราพระตถาคตะกล่าวว่าไฟ 11 ก๋องหากลุกเป๋นเปียวอยู่จุวันจุคืนจุยามในอิริยาบถตังมวล คือว่านั่งอันนอนอันยืนอันเตียวจุยามว่าอันนั้น ว่าจักขุนั้นคือได้ปสาท อันว่ารูปนั้นคือได้รูปารมณ์นั้น จักขุคือวิญญาณะแห่งจักขุปสาท จักขุสัมผัสโส คือว่าจักขุวิญญาณสัมผัสสะโต อันวิญญาณและยัมปิ ตั๋วมักว่าอะยังเตตนา อันว่าเวทนาแม่นอันเกิดเหตุปัจจัยเกิดจักขุสัมผัสสะ มีดังสาตัมมะปิ มักว่าสามิ อะยังเวทนาแม่นดังอันเวทนายิตัง อันเปิงได้เสวยสุข อันว่าสุขทุกข สุขเวทนา ก็ดี ตังทุกขัง อันว่าทุกขเวทนาก็ดี จักขุสัมผัสสะอันเกิดกับโดยเวทนา มักว่าจักขุสัมผัสสะนั้นเป๋นสหชาติปัจจัยแก่เวทนา จะบทว่าจักขุอทิตังก่อนจะแล โสตัง ภิกขเว อาจิตตัง ภิกขเว ดูราภิกขุตังหลาย โสตัง อันว่าโสตา ปสาท อทิตัง อันไฟ 11 ก๋องหากไหม้ สะโต อันว่าสัตตารมณ์ อันไฟ 11 ก๋องหากไหม้ และโสตวิญญาณัง โสตวิญญาณ อันไฟ 11 ก๋องหากไหม้ และโสตานะได้โสตาปสาท สัตตาได้สัตตารมณ์ โสตวิญญาณได้วิญญาณแห่งโสตปสาทจะแล โสตสมาตะนะ มักว่าโสเตนะ โสตวิญญาเณนะ สัมปยุตโต ผัสโส ได้ผัสสะสัมปยุตโดยจักขุวิญญาณะ ยัมปิตัง มักว่ายาปิ อะยังเวทนา มักว่าเวทนาอันได้เกิดเหตุปัจจัยคือโสตมัทธสะ มีดังอั้นแล ตัมปิ มักว่าสาปิ อะยัง อานาเป เปนะ เบกขาเวทนาก็ดี อทิตัง มักว่าอทิตา ไฟ 11 ก๋องหากไหม้แล้ว เวทนาสัมปยุตโดยโสตวิญญาณะ โสตสัมผัสสะอันเกิดโดยเวทนาแห่งโสตสัมผัสสะอันเป๋นสหชาติปัจจัย อุปนิสัยปัจจัยแก่เวทนา ภิกขเว ดูราภิกขุตังหลาย ฆานะปสาทอันไฟ 11 ก๋องหากไหม้แล้ว คือลม คือลมอันไฟ 11 ก๋องหากไหม้ ญาณะอันไฟ 11 ก๋องหากไหม้ และยัมปิตัง มักว่ายัมปิ อะยังเวทนา แม่นอันใดอันเกิดเหตุญาณวิญญาณสัมผัสสะ มีดังอั้นแล เวทนาอันนี้เปิงได้เสวย ภิกขเว สุขเวทนาก็ดี ทุกขเวทนาและสัมปยุตโดยฆานสัมมาปายิสนันตสนาติกรณะโว ในอันลองวิธีนั้น ญาณสัมผัสสะอันเกิดเวทนามาว่า สัมผัสสะเป๋นสหชาติปัจจัยเวทนา วิภาค ภิกขเว อาทิตา ดูราภิกขุตังหลาย สีหจา ปสาท ฝ่าย 11 กองหากไม่และ วิญญาณะ ฝ่าย 11 กองหากไม่และ ยัมปิตัง มักว่า ยาปิ อะยัง เวทนา อันว่าเวทนามักอันได้เกิดแห่งปัจจัย คือว่าวิชชาสัมผัสสะแล้ว อันมีดังเปิงใจ๋เสวย ตุ๊กขเวทนา สุขเวทนา อันเป๋นอุเบกขาเวทนาก็ดี ฝ่าย 11 กองหากไม่แล ญาณวิญญาณ ชิวหาสัมผัสสะ สหชาติปัจจัย อุปาทิสสยปัจจัยแก่เวทนา และกาโย ภิกขเว อาทิโต ดูราภิกขุตังหลาย กายปสาทฝ่าย 11 กองหากไม่แล โสตะภาโลมะ อันฝ่าย 10 กอง 11 กองหากไม่แล กายสัทธัสสะ คือว่าผัสสะสัมปยุตโดยกายวิญญาณ อันฝ่าย 11 กองหากไม่ อะยัมปิ มาว่า ยาปิ อะยัง เวทนา อันว่าเวทนาแม่นอันได้เกิดเหตุปัจจัย คือว่ากายสัมผัสสะอันมีดังเวทนานั้นเปิงได้ ฝ่าย 11 กองหากไม่แล เวทนาสัมปยุตโดยกายวิญญาณ กายสัมผัสสะเป๋นสหชาติปัจจัย เป๋นอุปาทิสสยปัจจัยแก่เวทนา มโนวิญญาโณ ภิกขเว อาทิโต ดูราภิกขุตังหลาย ธัมมาทิโต ในธรรมปารมณ์และฝ่าย 11 กองอันไม่แล เวทนามักว่าได้มโนวิญญาณ จื้อสวนาจิตเจ็ดลูก กับได้มโนตวนห้าจั้น อันฝ่าย 11 กองหากไม่แล เวทนาแม่นอันได้เกิดเหตุปัจจัย คือว่าสัพพะสาทะมีดังอัน เวทนาแม่นดังอันเปิงเสวย เป๋นตุ๊กขเวทนาก็ดี เป๋นอุเบกขาเวทนาก็ดี อันฝ่าย 11 กองหากไม่ คือราคะไฟ โมหะไฟ ขิโตสะไฟ คือว่าจาติสลาไฟ คือว่ามรณะไฟ โศกะคือปริเวทา ทุกข์ก็คือไฟ โทมนัสสะก็คือไฟ อุปาญาสก็ไม่ เอวังปะสัง ภิกขเว สุตวา พระพุทธเจ้าเตสนาสำแดงยังภาวะอันฝ่าย 11 กองหากไม่แล้ว จักสำแดงยังนิพพิทานะภาวะเล่า จึงกล่าวยังกำว่า เอวังปะสัง ภิกขเว ดูราภิกขุตังหลาย อริยสาวโก อันว่าโยคาวจาระผู้มีประโยชนะโดยนิพพาน และกระทำเปียรเปื้อจักบำเพ็ญอริยคุณ คือได้เป๋นอริยสาวกะ เป๋นโลกเสกแห่งเฮาพระตถาคตะดังอั้น สุตะ อันว่าได้สูตรเรียนเขียนได้ฟังมากนักดังอั้น พุทธวจนะในอันนึ่งสูตร โดยประกอบไปโดยพหุสัจจะสองประก๋าน คือว่า อามะและอาทิกามะ อาสัง ปัสสันโต อันล้ำเปิงหันว่ามีไฟ 11 กองหากไม่อยู่จะจาย เอวัง โดยประก๋านดังอั้น ปีนิพินทาติ ก็เถิงซึ่งอาณา นายอาณา หมางแม่นในจักขุปสาท ในรูปารมณ์อันนั้นแม่นในจักขุวิญญาณอันนั้นแม่นในจักขุสัมปสาทเต้านั้นแล้ว โสตัสสมิง ปินิพินนาติ ปุคคละผู้นั้นก็งานก็นายก็ หมางมักว่าในสัททารมณ์ในโสตวิญญาณแม่น คันธารมณ์แม่นในฆานวิญญาณแม่น ฆานสัมปสาท และปุคคละผู้นั้นก็มีใจ๋อันหน่ายอันหมาง มักในชิวหาปสาท มักว่าในรสารมณ์ ในชิวหาวิญญาณะ ในกายปสาท แม่นว่าในโผฏฐัพพารมณ์ แม่นว่าในกายวิญญาณ แม่นในกายสัตนาผัสสะ และมานาสมิง ปิวินิพพินติ ปุคคละผู้นั้นมีใจ๋อันหน่ายอันหมาง แม่นในมโนยตนะ แม่นในธรรมารมณ์ ในวิญญาณ ในมโนผัสสะ และในยัมปิตัง มักว่ายาปิอะยังเวทนา มักว่าในอันใด มโนสัมผัสสะปัจจยา อันเกิดเหตุเป๋นปัจจัย คือมโนสัมผัสสะอันเปิงได้เสวย เป๋นตุ๊กขเวทนาก็ดี เป๋นสุขเวทนาก็ดี เป๋นอุเบกขาก็ดี ปุคคละมีใจ๋หน่ายใจ๋ก้ายในต๋าตวนอันนั้น ในปสาทอันนั้น อารมณ์วิญญาณอันนั้น สัมผัสอันนั้น โดยอาก๋านว่าอนิจจัง เป๋นอันบ่มั่นบ่เตี้ยง ตุ๊กขัง เป๋นตุ๊กข์ อนัตตา บ่ใจ้ตั๋วบ่ใจ้ต๋นของเฮา โดยนิพพินทาญาณะ สัพเพสังขารา นิพพินทา ตาภะไพยา สังขารา ธรรมะตังมวลอันเป๋นขันธ์ห้าประกอบไปโดย ตั๋วนะสาม และปสาทอันนึ่ง อารมณ์วิญญาณและสัมผัสสะ ไฟ 11 กองหากไหม้จุคืนจุวัน โดยมีแต่ใจ๋อันยินดีในอนุปัสสนา ยะมีอนิจจานุปัสสะเป๋นต้น มีนิพพิทาธรรมเป๋นอารมณ์ใจ๋ๆ มักว่าสัตตาระแห่งปุคคละสัตตาโลกตังหลาย นี้เป๋นขันธะอันตังห้าประกอบไปโดยตวนหก คือว่าจักขุตวน โสตะตวน ฆานะตวน ชิวหาตวน กายะตวน มโนตวน เป๋นจักขุปสาท จักขุ โสตะ ฆานะ ชิวหาปสาท มโนญาณะนั้นก็มีอารมณ์อยู่หก คือรูปารมณ์ รูปารมณ์ สัทธารมณ์ คันธารมณ์ รสารมณ์ โผฏฐัพพารมณ์ ธรรมารมณ์ อันเป๋นจักขุวิญญาณ จักขุ โสตะ ฆานะ ชิวหา กายวิญญาณ มโนวิญญาณ อันเป๋นผัสสะหก คือว่าจักขุผัสสะ โสตะ จักขุ โสตะ ฆานะ สัมผัสสะ ชิวหา กายะ มโนผัสสะ เป๋นเวทนาสามประก๋าน คือสุขเวทนา ตุ๊กขเวทนา อุเบกขาเวทนา อันเป๋นรูปธรรม นามธรรมอาศัยซึ่งกั๋นเป๋นไป และเป๋นสังขารธรรม เป๋นปัจจัยหื้อตกหื้อแต่งขันธ์ห้า ลวดเป๋นสัตตารา สัตตาราต๋นแห่งสัตตาโลกตังหลาย อันได้ 11 กอง หากได้จุวันจุญา จุริยาปทะตังมวล บ่มั่นบ่เตี้ยง ฮู้รากฮู้เบียน ฮู้แปร ฮู้เกิด ฮู้ต๋าย ดับไป บ่มั่นบ่เตี้ยง สนาแต๊แล นิพพินนา นิพพินทาติ ปุคคละผู้ใดก็หน่ายนามรูปอันนั้นว่ามีโต้ษอันมากนัก ยกสังขารธรรมขึ้นสู่ไตรลักษณ์โดยนัยว่า นามารูปังอนิจจัง ทุกขัง นามารูปังอนัตตา โดยก็มีแล สัพเพสังขาราอนิจจา สัพเพสังขาราทุกขา สัพเพสังขาราอนัตตา อันนี้ก็ดีจิตใจ๋กั๋นว่า สมปานกตาธิการมากหลาย แก่กาธรรมจักขุง คือมรรคผลธรรมอันวิเศษ ก็จักสมฤทธิบรมวลแก่โยคาวจระผู้นั้น โดยมโน ตัววิธีจิตปรารถนานั้นโดยแต๊จริงแล โดยมีแต๊แล อุปาทานคามินีวิปัสสนา อันจื้อนิพพิทาญาณก็ได้ในบทว่า นิพพิทันตินี้แล นิพพินทังวิรัสสติ และอริยสาวกปุคคละผู้นั้นก็หน่ายก็หมาง วิรัสสติก็ขาดเสียจากราคะ บ่ติดบ่ยินดี และหน่ายแต๊แล ในบทนี้ได้สำแดงยังจริยยามมัคคะธรรมตังห้า ด้วยสติแห่งวิราคะมาว่า กั๋นวางโยคาวจราในขันธะตังห้าแล้ว คือนิพพิทาญาณ โดยอาก๋านว่า สัพเพสังขารานิพพิทา กาเยวะสังขารา ธรรมตังหลาย ผู้เปิงหน่ายเปิงคลายแต๊สิ่งเดียว ว่าดังอั้นใจ้ๆ ก็ได้ญาณวิมุตติกัมมัฏฐญาณ มาใค่ป๊นจากขันธะตังห้านั้นอยู่ใจ้ๆ โดยวิปัสสนาในนึ่ง สัพเพสังขาราอนิจจา ญาเถนะ สัพเพสังขาราทุกขา พยาเถนะ สัพเพสังขาราอนัตตา สาระเภทนาสังขารา ธรรมา ธรรมตังมวลก็คือขันธ์ห้าเป๋นตุ๊กข์มากนัก เหตุเป๋นกับโดยภัยอันเปิงกั๋วมากนักจะแล สังขารธรรมตังหลายตังมวลนะ คือขันธะตังห้าบ่ใจ้ต๋น ต้นเหตุหาแก่นหาสารบ่ได้ บ่กับเป๋นต๋ามอำนาจแห่งต๋น อันใจ้ๆ ก็ได้ปฏิสังขารญาณและสังขารูปลักขณญาณ อนุโลมญาณ แล้วก็ได้ตรัสรู้ ได้ตรัสรู้ยังมรรคธรรมอันประเสริฐและรอดกาดจากกิเลสสังสาร คติยินดีในขันธ์ตังห้า อันนาสักอันแลนา วิราคะวิมุตติ อริยปุคคละต๋นนั้นได้ป๊นจากกิเลสปาปธรรมโดยสติแห่งวิปัสสนา วิสติวิมุตติแห่งวิราคะ คือว่าอริยมรรควิเศษ โดยกำว่าวิมุตตินั้นก็ได้สำแดง ผลญาณัง คือว่าผลมอันตรัสรู้โลวาวิมุตติ จิตใจ๋แห่งกูป๊นจากกิเลสปาปธรรมตังมวลแล้ว ว่าอั้นก็เกิดมีแก่อริยสาวกโยคาวจรต๋นนั้นแล้ว บทนี้ได้สำแดงปัจจเวกขณะแล้ว ก่อนว่าโสตาปัตติผลมัคคะเกิดแล้ว ได้ละเสียยังกิเลสปาปธรรม โดยสติแห่งโสตาปัตติผลธรรม กันว่าผลธรรมเกิดแล้วไปหน้า ปัจจเวกขณะเป๋นห้าวิธี มีมรรควิธีนึ่ง พิจารณาดูนิพพานวิธีนึ่ง พิจารณาดูนึ่ง มาหินากิเลส ได้ละแล้ววิธีนึ่ง อวสิทธกิเลสอันเศษสลอง สกิทาคามิผละเกิดแล้ว ปัจจเวกขณะวิธีเป๋นสามวิธี เหตุว่าอวเจทกิเลสบ่มีแล้ว เต้ามีหกวิธีเปิงอั้นแล อริยสาวกาพิจารณาโดย ปัจเจกเวทนาวุชชิตัง พรหมจริยัง มัคคะพรหมจริยา กูได้แล้ว คือว่าหากได้บำเพ็ญบรมวลแล้ว กะถังคาละนิยกิจจะ อันควรกระตำ 16 ประก๋าน กูได้กระตำหื้อแจ้งแล้ว กันว่าได้จ๋ำเริญแล้ว โดยอานุภาวะแห่งมัคคะธรรมหก โสรสกิจจะอันนึ่ง ได้บริยากิจจะอันนึ่ง ปะหายกิจจะอันนึ่ง กิริยากิจจะ เป๋นอัฏฐังคิกมรรคตังสูงตังหก ลวดเป๋น 16 ปะปาจานะติ ปุคคละผู้นั้นก็ฮู้โดยอาก๋านและปะทะลังกิจจัง กิจอันนั้นโส ตายะอิมัสสมิงหา ปัจจุปันนสัตตะ อันกล้าอันเกิดแล้วบัดนี้บ่มี ต้านก็ฮู้โดยปัจเจกลักขณญาณะ ดังอั้นก็มีโดยกำว่ามีขีณาสวาจาตินั้นได้สำแดงผลแห่งปัญจเวกขณะ อิตะมาเตวา จะภะคะวะตามาเตสะ สหัสสะภิกขุภะคะวะโต ดูราภิกขุตังหลาย ตนมีภาคยธรรมหากบรมวลแล้ว ประกอบไปโดยมหากรุณา ได้เตสนาญาทิฏฐปริญญาสูตรธรรมเตสนานี้แก่ภิกขุตังหลาย ปณะตนนั้นได้สดับรับฟังโดยอันขอโดยครบมา ก็มีใจ๋จมจื้นยินดีปีติโสมนัส กำอนุโมทนา ซึ่งธรรมเตสนา ก็ได้ฮับเอาโดยอุตตมังคละหัวแห่งต๋น สัมปติกตามโวหาร เอวเม สุตัง ดังนี้ก็มี อิมัสมิง หาจะปัณณะ ไวยาวัจจกรณัสมิง ภัญญมาเน สหัสสะ ภิกขูนัง อนุปาทายา อาสะเวหิ จิตตัง นิวิมุญจินสุ ในเมื่อติตตปริยายสูตรธรรมเตสนานี้ เวนยกรณะ คือว่าธรรมเตสนาเป๋นคาถาพระพุทธเจ้าหากกล่าวเตสนา จิตตานิ อันว่าจิตใจ๋แห่งเจ้าภิกขุตังหลายปันต๋นนั้น อนุปาทายามาว่า อาคาเหตวา นันตายาติตวา บ่ถือแล้ว ยังธรรมชาติอันใดนึ่งใน เป๋นต้นว่ารูปขันธ์ เวทนาขันธ์ อากาศ และอาหัง นามะ คือว่าต๋นของกู ตั๋วของกู ด้วยคาหะตังสาม คือตัณหาคาหะ มานะทิฏฐิคาหะ สักอัน คือป๊นจากอาสวะกิเลสปาปธรรมตังหลาย พระกระแสธรรมเตสนายกสังขารธรรมขึ้นสู่ไตรลักษณ์โดยอาก๋านอนิจจังทุกขังอนัตตาไปจะใจ๋ เมื่อเหมือนธรรมเตสนา เจ้าภิกขุตังหลายปันต๋นก็ได้ตรัสมัคควิเศษเป๋นอริยปุคคละกาบด้วยกิเลสาปาปธรรมตังมวลนะ บ่เสสะโล โสตาปันนามัคคะผลาได้ดับเสียแล้ว ยินดีในทิฏฐิสัมปยุญนะ คือตัณหาและพยาบาทเตสะ อันเป๋นปาละหื้อเบาหื้อน้อยบาง ก็หื้อตกอนาคามีมัคคะหื้อขาดแต๊อรหันตา มัคคะได้ละเสียได้ขาดเสียยังกิเลสธรรมตังหลาย มีมานะอุทธัจจะ อุทธัจจะ อวิชชาเป๋นต้น บ่เสสะโล ตะสังโยชนัง โสตาปัตติมัคคะละได้ตัดสังโยชนธรรมห้าเส้น คือว่าทิฏฐิสังโยชนะสี่ และวิกิติสังโย ติสกิทาคามิมัคคะได้เปิงสังโยชนั้นตังสองเสีย คือว่ากามราคะสังโยชนะแล้ว ปาฏิฆสังโยชน์คือน้อยบางหื้อตก ลักขณะมีมัคคะมีหื้อขาดแต๊ อรหันตมัคตัดยังโยชนะตังสี่เส้น คือว่ารูปาราคะ อรูปาราคะ ปณะ อุทธัจจะ อวิชชา เสียบ่เสสะโล องค์มัคคะธรรมา ฆ่าเสียแล้ว ผละธรรมสำละหื้อรำงับดับหายเสียดีหลี ได้เป๋นประดุจจะดังกองไฟอันใหญ่อันดับเสียแล้ว ฐานะตี้นั้นยังร้อน จื้อว่าน้ำ เอาน้ำมาลดก็หื้อตี้นั้นอันเย็น อรหันตามัคโค อันว่าธรรมอันเป๋นเหตุแห่งผละธรรมแห่งอริยะ คือว่า กิเลสาปาปธรรมในนึ่ง มีกิเลสสัมมา กิเลสาปาปธรรมอันเป๋นกรรมแห่งสาราตุกรรมจัดตัดเสียได้หันเสีย หักเสียม้างเสียโดยอรหันตามัคคะผละญาณได้จื้อว่า เสขะบุคคลต๋นวิเศษ เป๋นปุคคละต๋นอันนา บ่มีกิจจะอันจักปำเปง และอาเสขายาสมาทิฏฐิยาสมากโต และอาเสขะบุคคลต๋นนั้น อันประกอบไปโดยสัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวายโย สัมมากัมมันโต สัมมาจีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ สัมมาญาณ สัมมาวิมุตติ สัมมา เป๋นเสขะลวดได้จื้อว่าอาเสขะปุคคละเป๋นนะ ปุคคละต๋นประเสริฐอันควรเปิงฮู้ เอายังของปู๋จาวิเศษแห่งเตวดาและมนุษย์ตังหลาย บ่จักได้เอาไป เอาปฏิสนธิภาวะปายหน้าเล่า เป๋นอริยสาวกา ทักขิณายะบุคคล เป๋นบุญญาเขต เป๋นตี้บำเพ็ญสุจริตกรรมบุญตังหลาย เปื้อหื้อได้ป๊นจากสังสารวัฏตุ๊กข์ หื้อได้เถิงปริมัตถนิพพานะอันสุด อันเป๋นยอดอันสุดแห่งสุขตังมวลนะ อันปี้ดับเสียยังสังสารวัฏตังมวลนั้นแต๊จริงแล เตสนาก็คือว่าอันส่วนฤๅษีตังหลายปันต๋น อันมีอุรุ เวลา กัสสปะ มีฤๅษีเป๋นต้นนะ ตั้งอยู่ในอริยพรหมจริยธรรมโดยขันติแห่งต๋นก็มีแล ทะโข ภะคะวา ในกาละนั้น อันว่าพระพุทธเจ้าต๋นประกอบไปโดยภาเกียะอันงาม ก็อยู่ในประเทศอันจื้อขยาศีสะเตนเต๋มอันควรต๋ามสำราญนะ สนะนั้นเมื่อราชกหะราชธานีมีในตี้ใด พระพุทธเจ้าก็ไปในตี้นั้นโดยภิกขุตังหลายอันมากนัก คือภิกขุตังหลายได้ปันต๋นเป๋นฤๅษี ในกาละเมื่อก่อนนั้นเป๋นปริวารแล ทะโข ภะคะวา อนุเปนะจาริกัง อาจารมาโน ในกาละนั้นพระพุทธเจ้า จักมาใค่เดินเตลำงับมาวันดังอั้น ตถาวาสะลิมักว่าสัมปามุนีก็ไปรอดไปเถิงในเมืองราชกหะราชธานี เปื้อจักไปแก้ปฏิญาณอันพญาพิมพิสารมหาราชหากอธิษฐานซึ่งต๋นนั้น กันว่าเจ้าได้ตรัสฮู้พญาสัพพัญญูเป๋นพระพุทธเจ้าแล้ว มารอดแล้ว วิหารันติ ก็อยู่สำราญในร่มไม้ต้นอันนึ่ง อันเป๋นเจติยานะตี้อันปู๋จาแห่งคนตังหลาย อันตั้งอยู่ดีนั้น มีในสวนอุทยานป่าไม้ตานะ อันเป๋นรัมมณียาตกะ อันควรสนุกจมจื้นยินดีจะแล อเสวะสิโข ราชามคธาเศรษฐี มหากษัตริย์ต๋นนั้นเสวยราชสัมปติโดยชอบ ตัสสะราชธรรมเป๋นใหญ่ในเมืองมคธนคร บรมวลโดยปัณณเสนาราชมนตรี ยาสะบริวารอันมากนัก ได้ยีวัตในวัตติกัตถา คนตังหลายหากกล่าวหากเล่าลือมา อันออกหนีจากอาพาธอาคาโตตะพระโคตมะ อันออกหนีจากฆราวาสสาคยราชกูล อันเป๋นนักบวชเป๋นสมณะบำเพ็ญ ได้ตรัสรู้ยังตัณญาณเป๋นสัมมาสัมพุทธะแล้ว จะเดินเตศน์มาเถิงเมืองมันมคธราชกหนคร ตี้นั้นอยู่ในร่มไม้ลาง อันตั้งอยู่ดีเป๋นตี้สักการะปู๋จาแก่คนตังหลาย ในสวนอุทยานป่าไม้ตาล อันควรเจิมจื้นยินดี อันนานากีติสัตโต อะระหังสัมมาสัมพุทโธ เถิงพระพุทธเจ้าภะคะวา อันนี้ก็มีแล โส อิมังโลกัง สะเตวะกัง สะมาระกัง สะพาสะพมะนีปะสัง จะเตวะมนุสสัง สยัง อภิญญาสิสะกะตั๋ว ปะเวเทติ ดังนี้ก็ดี สาธุโข ปะนะกะถา ปูรูปะนาระหังตาระหะตัง ตังระหัสสะนังโหติ ดังนี้ก็ดี อัตถะโส ภะคะวา พระพุทธเจ้าต๋นนั้น ได้จื้อว่าอะระหัง อิติปิ อิมินา สักกะเลนะ ละเกนะ โดยเหตุแม่นว่าเกินไกลราชกิ ขีปิเลสาสะธรรมตังหลายในนึ่ง อันควรเปียรฮับเอายังเครื่องปู๋จาวิเศษแห่งเตปดาคนตังหลาย สัมมาสัมพุทโธ อันตรัสฮู้ด้วยตนด้วยดี ยังไญยธรรมห้าประก๋าน คือวิชชาจรณะสัมปันโน พระพุทธเจ้าประกอบไปโดยวิชชาสามประก๋านนะ วิชชังแปดประก๋าน จรณธรรม 15 สุขโต พระพุทธเจ้าอันไปดีนัก คือไปสู่นิพพาน มีตำนองเล่าตนอันงามเล่ากาวิตู พระพุทธเจ้าอันฮู้โลกตังสามด้วยอันแจ้งนัก อนุตตโร พระพุทธเจ้าบ่มีผู้จักย่ำยีโดย คนผู้จักเสมอก็บ่มี ปุริสธรรมสารถี พระพุทธเจ้าก็สลาดในอันสอนยังปุคคละตังมวล สอนมีผู้จายเป๋นต้น คือฮู้เยี่ยงในกองอันเป๋นบุญนะ เป๋นดังสารถีผู้สลาดเตียนย่อมสอนม้าตั๋วร้าย หื้อฮู้เยี่ยงดังกำดีอันแล สัทธาเทวมนุสสานัง พระพุทธเจ้าอันเป๋นครูสั่งสอนธรรมเตสนา แก่เตวดา พุทโธ พระพุทธเจ้าได้ตรัสฮู้ด้วยไญยอริยสัจสี่ประก๋าน ยังเวไนยสัตว์ตังหลายหื้อตรัสฮู้โดย ดังพระหากได้ตรัสฮู้ ภควา พระพุทธเจ้าอันประกอบไปโดยภาคยะอันงาม ก็มีตำเนาเล่าตนอันงาม ประกอบไปโดยมรรคผลธรรมหกประก๋านนะ อามากำจัดเสียยังกิเลสปาปธรรมปันป๋าย 500 กับตังสานะตุราจารโย ภควา อันว่าพระพุทธเจ้าก็ได้บำเพ็ญแล้วยังปารมีธรรม 30 ตัดได้หันเสียแล้ว ปะจนแป๊แล้วยังมาธิราช มาลาธิราชกับตังมาละปัณฑเสนาโยธาตังหลาย ได้ตรัสเสียแล้วยังสัมมาสัมโพธิญาณ คือสัพพัญญูพระพุทธเจ้า อติเตโว เป๋นเตวดาตนอันประเสริฐกว่าเตวดาตังหลาย และเป๋นพรหมตนอันประเสริฐกว่าพรหมตังหลาย มีดังอั้น โส ภควา อันว่าพระพุทธเจ้าตนนั้น อภิญญายะ ฮู้ยังโลกอันนั้น คือมนุษย์โลกตังเตวโลกกับมา ลามาปนาคะ กับตังพรหมและกานะกะนา กับตังมากะมานุสสะกะหามะสิกะตั๋ว พระพุทธเจ้ากระตำแจ้งแล้ว โดยสัพพัญญูตญาณแต๊แล พระก็บอกหื้อฮู้ว่าตนพระได้เป๋นอรหันตาสัมมาสัมพุทธะตนประเสริฐแล้ว พระพุทธเจ้าตนนั้นก็เตสนายังธรรมเตสนา อันงามในเบื้องต้น อันงามในต้ามก๋าง อันงามในต้ามป๋ายตี้สุดนา ปกาเสนติ พระก็สำแดงยังพรหมจริยกรรมเป๋นกับโดย ธรรมอันประเสริฐปริสุทธา หามละมลทินบ่ได้บัวละมวล โดยพโยจนะแต๊แล อันอาจหื้อแล้วโลกุตตราสัมปัตติ รุ่งเรืองแต่โคปันนะ โดยมีแต๊แล ตังสนัง อันว่ากิริยาอันได้หันได้ประสบพบกั๋นโดยอรหันตาสัมมาสัมพุทธเจ้าตนเป๋นประเสริฐ อันหันมาปางนี้เป๋นอันประเสริฐแต๊ กิตติเวสตัง เสียงอันลือจาปรากฏอันมากนัก เป๋นสาธุการคาถา อัตถกถาแผ่ไปดังนี้ก็มีแล ปิมปิสาโร ในกาละนั้น มหากษัตริย์ตนจื้อว่าปิมปิสารมหาราช อันเป๋นใหญ่ในเมืองมคธนคร อันประกอบไปโดยรักขาปาละเสนาโยธา อานามอาปาลิบุตโต อันมีเครื่องดนตรีพร้อมๆ มากหลาย มีประมาณแสนปายสิบหมื่นคน อันอยู่ในเวียงเป๋นปริวารพระพุทธเจ้า อยู่สำราญตี้ใด ปิมปิสารก็ไปในตี้นั้น ไปรอดแล้วก็ไหว้พระพุทธเจ้าโดยอันครบแล้วก็นั่งอยู่ตี้ควร เตปิโข เต้า ตาสนาหูตั๋วมา คณาสีมกา แม่นว่าปาละเสนามนตรี ละตังอาพญา ลูกกหบดีตังหลาย ป้อก๊าจาวเมืองมัคคะตังหลาย ได้แสนปายสิบหมื่นคน ไหว้พระพุทธเจ้าก็นั่งอยู่ลางฟอง สัมมุติง สุขัง สำแดงยังความจมจื้นยินดี ปีติปราโมทย์กับโดยพระพุทธเจ้าก่อนอยู่หมู่นางพ่องก็ ป้วยกวยเอาถ้อยกำอันบ่นำมายังแก่นกั๋นสาร ก็นั่งอยู่นางพ่อง พระพุทธเจ้านั่งอยู่ตี้ใดก็น้อมพระนมไหว้ไปในตี้นั้น ก็นั่งอยู่นางพ่อง ก็สำแดงมานะโคตรแห่งต๋นหื้อปรากฏแล้ว ก็นั่งอยู่ลางพ่อง ก็ทะลงตุมมาริภาวะอันบ่ปากบ่จานั้นก็อยู่แต๊แล ในกาละอันนั้น ความตะดิอันคะนิงอันนั้นก็มีเกิดมีแก่พระเสนามนตรีพราหมณ์คหบดีและเจ้าเมืองมคธะตังหลายแสนสิบหมื่นคนนะ สันนั้นมหาสมณะบำเพ็งพรหมจริยกรรมบวชในสำนักเจ้าอุรุเวลากัสสปะ ฮู้ว่าเจ้าอุรุเวลากัสสปะฤๅษีบำเพ็งพรหมจริยกรรม บวชในสำนักมหาสมณะ จาว่าอั้น อะถะโข ในกาละนั้น พระพุทธเจ้าฮู้แล้วยังความตะดิตักแห่งใจ๋แห่งเจ้าเมืองมคธะตังหลายแสนสิบหมื่นคนนั้น โดยใจ๋แห่งต๋น พระก็จักหื้อหายความสะดั้งสงสัยแห่งเจ้าเมืองมคธะตังหลายตังมวลก็บ่ได้ดังอั้นนา อาจะภาสิ พระพุทธเจ้าก็กล่าวคาถาอันนี้ ซึ่งอุรุเวลากัสสปะ ต๋นมีอายุควรยามอันเป๋นอันฤๅษี ในกาละเมื่อก่อน กิเม ชิตัว อุรุเวลาวาสิมหา ตวงดูรากัสสปะ ตวงอันว่าต้านกัสสปะอุรุเวลา สิ่งสีอันมีปกติอันอยู่ในประเทศ จื้ออุรุเวลากัสสปะ กิสสโก อาวตาโน ต้านอันเป๋นอัจฉริยะแห่งฤๅษีตังหลาย เตียนย่อมหื้อกำสอนแก่ฤๅษีตังหลาย มีต๋นอันอ่อนอันจอบติดสัว ต้านหันแล้วกังยังกิจจะอันเยื่องใดจะเป๋นประโยชนะ ปหาสิ ต้านลวดละเสีย อนาคิมะมาว่า อัคคีหุตัง บริจาคาริกัง ยังอันมีปกติยังเตียนย่อมปู๋จาไฟ เป๋นกองวัตรปฏิบัติแห่งต้าน อันต้านหากได้ละเสียแล้ว ในกาละนั้น อุรุเวลากัสสปะภิกขุอันเป๋นฤๅษีเมื่อก่อนหาก็ขานกำพระพุทธเจ้าว่า ข้าแด่พระพุทธเจ้า ยากนาละกาจานันว่า คนตังหลาย อันกระทำกาละอันปู๋จาภิวันนาตาติ ก็เตียนย่อมกล่าวสรรเสริญยกยอวัตถุกาม คือรูปารมณ์ สัททารมณ์มา เสียละเสียยังรสารมณ์ อิทธิโยจะ ผู้ญิงตังหลายอันเป๋นโผฏฐัพพารมณ์มา เหตุอันใดปู๋จายันและโส อะระหัง อันว่าข้าผู้นั้น อุตัวฮู้แล้วตังรูปะยังภัยแห่งกามอันมีรูปารมณ์เป๋นต้น อุปโสมุขลัง อิติ อธิปาเยนะ โดยอธิบายว่าเป๋นมรมนทินในอารมณ์ตังหลายอันมีรูปารมณ์เป๋นต้นนะ อันกังวลอันเป๋นขันธะห้า เป๋นตี้ตั้งแห่งผัสสะทุกข์ ยัสมา เหตุสันใด จัสมา เหตุดังอั้น อะระหัง อันว่าข้า นารัญญีก็บ่ยินดียังภัยตังหลายอันปู๋จา อันเป๋นกองวัตรปฏิบัติแห่งฤๅษีตังหลายนั้น เจ้าอุรุเวลากัสสปะ เอทะยะวะเตมะโน นารามิตะกัสสวาหิ ภะคะวา พระพุทธเจ้ากล่าวว่า ดูกรากัสสปะ อัปปนาโน อันว่าหัวใจ๋เตแห่งต้าน นารามิตะปังกาติ ยินดีในรูปารมณ์ สัททารมณ์ อันเป๋นอาก๋ารอันมักยินดีแก่คนคฤหัสถ์ฆราวาส หัวใจ๋แห่งต้านอันยินดีในวัตถุอันใดอันมีเตวโลกมนุสสโลกอันจาภูมิ ต้านนาจุ่งกล่าวยังกิจจะอันต้านหากมักหากปรารถนาเต๊อะ ทิสวาปะทัง สันตัง อนุปาทิกัง อากิญจะนัง กามะภะเว อนัญญะกะถาภาวัง อานัญจะเนยัง เมื่อนั้นอุรุเวลกัสสปะภิกขุอันเป๋นฤๅษีก่อนก็กล่าวกัณฑ์ขานต่อพระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า อะหัง ผู้ข้า ทิสวา หันแล้วยังนิพพานธรรมา สันตัง อันเป๋นธรรมล้ำงับมา คือกิเลสปาปธรรมอันเป๋นกังวล อภิสังขารูปาธิ คือว่าอภิสังขารอันเป๋นวงกังวล อาสันตัง มีนิพพานธรรมนั้นอันบ่ติดบ่ข้องในภาวะตังสามเปิงมี และอันบ่เป๋นโดยประก๋านสันอื่น คืออันหาบ่ได้แห่งจาติ ชรามรณะ อนัตตา ยังอันเปิงเถิงนั้น กองอันอื่นคือมักว่าธรรมเหตุใดเหตุดังอั้นนา ผู้ข้าบ่ยินดีโดยลาภสักการอันคนตังหลายหากมาปู๋จา และอุรุเวลกัสสปะภิกขุกล่าวดังแล้ว และจักสำแดงตนเป๋นลูกศิษย์พระพุทธเจ้าดังอั้นนา อุทายะอาสนะ ลุกจากตนนั้นแล้ว ไว้ยังพระอุตตรสังคหะเหนือบ่ากำซ้ายแล้วก็ก้มขาบแทบปาทาแห่งพระพุทธเจ้าโดยหัวแห่งตนแล้วก็กล่าวว่า ข้าแด่พระพุทธเจ้า สาวโก อะหัง ส่วนอันว่าผู้ข้านี้หากเป๋นลูกศิษย์พระพุทธเจ้า พระพุทธเจ้าก็หากเป๋นครูแก่ข้าจะแล อัตถะโข เตสัง ตวาทัสสะ หุตานัง เอตาโหสิ ในกาละนั้นความตริอันนั้นนา จึงเกิดมีแก่ปัลลเสนามุนตี พราหมณะกหบดีเจ้าเมืองมาคธะตังหลายแสนสิบหมื่นคนนั้น สันนั้นส่วนว่าเจ้าอุรุเวลากัสสปะ ก็บำเพ็งพรหมจริยกรรมในพระมหาสมณะ เป๋นลูกศิษย์แห่งพระมหาสมณะว่าอั้น ก็มีกำบ่มีกำสารังสงสัยสักอันจะแล อัตถะโข ภะคะวา เมื่อนั้นพระพุทธเจ้าฮู้แล้วยังคะนิงแห่งปาลเสนามุนตี พราหมณะกหบดีเจ้าเมืองมคธะตังหลาย กาเทสี พระพุทธเจ้าก็เตสนาอนุปุพพิกถาธรรมเตสนา คือทานกถา จ๋าเถิงอันหื้อตานมีผละอานิสงส์อันมากนา จ๋าเถิงรักษาศีลนาว่ามีผละอานิสงส์อันมากนา สักขกถา จ๋าเถิงอันได้เกิดในเมืองฟ้าและเมืองสวรรค์ กามานัง อาทินวกถา จ๋าเถิงโต้ษแห่งวัตถุกาม โอกาสาติกิเลสกถา จ๋าเถิงโต้ษแห่งสังกิเลสปาปธรรม เป๋นก๋านอันถ่อยบ่ประเสริฐ เนกขัมมานิสังสกถา จ๋าเถิงออกจากฆราวาสและออกบวชในพุทธศาสนา มีผละอานิสงส์ พระพุทธเจ้าฮู้ยังใจ๋แห่งปาลเสนามุนตี พราหมณะกหบดีเจ้าเมืองมคธะตังหลายฝูงนั้น ปัลลจิตเต อันมีใจ๋อันควรแก่ธรรมเตสนา มุตุจิตเต อันมีใจ๋อันอ่อนอันยอบ มีใจ๋ป๊นจากนิวรธรรมห้าประก๋าน มีใจ๋อันยินดีในกองสัมมาปฏิบัติ ประกอบไปโดยปีติธรรม มีใจ๋ยินดีมีในกาละยามได้ธรรมเตสนาดังอั้นนา ปะกาเสนติ พระพุทธเจ้าก็เตสนายังธรรมเตสนา คือว่าพระพุทธเจ้าสำแดงยังทุกขสัจจะอันเป๋นหมู่เป๋นกองแห่งตุ๊กข์ และสมุทัยสัจจะอันเป๋นผู้บังเกิดยังตุ๊กข์ และนิโรธสัจจะอันเป๋นอันดับเสียยังตุ๊กข์ และมรรคสัจจะคือว่าธรรม มรรคธรรมอันเป๋นกองอันปฏิบัติเปื้อหื้อได้เถิงนิโรธธรรม อัฏฐะ ก็มรรคว่า ตถา ในกาละนั้น เต ปุคคลา อันว่าปุคคละตังหลาย ได้ฟังธรรมเตสนา ธรรมคัมภีระอันพระพุทธเจ้าหากเตสนา พา กาลเสนาราชมนตรีพราหมณะคหบดีเมืองมคธะนั้นได้ 110,000 คน มีพญาปิมปิสารเป๋นประธาน ก็ได้ตรัสโสตมัคคผลาธรรมวิเศษจุคน โสตปันนาปุคคละตรัสรู้ธรรมวิเศษอันนั้นก็รับเอา รีบท่องแจ้งส่องใสนัก จักอุปมาสันใด ภัตตาวัตตัง คือว่าเป๋นดังผ้าอันส้วงอันซักเสียบริสุทธิ์ หากมีบ่มีมลมลทินอันดำ หากคลาดเสียขาวผ่อง ควรรับเอายังน้ำย้อม ต๋ามน้ำย้อมงาม ก็มีด้วยประก๋านดังนี้แล ธรรมจักขุ คือว่าอริยมรรคธรรมอันมีกิเลสราสะเป๋นมลมลทินหากคลาดจะแล้ว ในขณะบัดนั้น อานันทกล่าวว่า ยังกิญจิกุสลังสมุทยธัมมังสัพพันตัง นิโรธธัมมัง ธรรมชาติอันใดอันนึ่ง คือตังมวลนั้นเกิดและมีดังอั้น ธรรมชาติอันนี้มีสภาวะอันรู้แต๊ คือว่าเต้ามีในสำแดงสุขปฏิปทาญาณะ และทะโข มคโต เสนิโย ปิมปิสาโร ในกาละนั้น ส่วนว่ามหากษัตริย์ต๋นจื้อว่าปิมปิสารมหาราชะ อันเป๋นใหญ่เป๋นพญาในเมืองปันธมามคธะ อันมีในละวงขงเขตเมืองราชธานีบัวละมวลนั้น ปลาโยธาเสนาอันมา พีทธัมโม อันมีจตุสัจจะธรรมได้หันแล้ว ตรัสแจ้งแล้ว ได้เถิงแล้ว ได้ครองแล้ว มีวิจิกิจฉาเรื่องสงสัยในพุทธศาสนา มีตวาทะกัง หาลาปะหากได้คลาดแล้ว ราคะหากคลาดแล้ว มาว่าจักสงสัยในพระพุทธศาสนา ในกำสอนแห่งพระพุทธเจ้าจักเป๋นสันใดแต๊ อันจะว่าดังอั้นนะ ก็บ่มีแลในพุทธศาสนา มานักบ่ใส่ใจ๋ซึ่งผู้อื่นอันเป๋นครู โวจะ พญาต๋นนั้นก็กล่าวยังกำอันนั้นซึ่งพระพุทธเจ้า ข้าแด่พระพุทธเจ้า สภาวะความผาถนาตังหลายห้าประก๋านก็เกิดมีแก่ผู้ข้าเมื่อยังเป๋นราชกุมารยังน้อย วันนั้นก็มีแลความผาถนาห้าประก๋านนั้นก็สมฤทธีแก่ผู้ข้าจะแล ความผาถนาห้าประก๋านนั้นมีดังนี้ อิเม ภันเต ข้าแด่พระพุทธเจ้า ความผาถนา โหวตะมังระสัง อภิเสยยา ต๋นกูนี้ผาถนาจุ่งหื้ออายุมั่นคง จุ่งหื้อได้เถิงพุทธาภิเษก เสวยราชสัมปัตติเป๋นต้าวพญา โดยทศราชธรรมแตนปิตาราชาราชา เต๊อะว่าอันนี้เป๋นความผาถนาเป๋นปฐมะก่อนแล โสเมระตาสีมามิโต ความผาถนา ก็สมฤทธีแก่ผู้ข้า จิตังระหัง สัมมาสัมพุทโธ โอกะมายา พระมหากาสมณะโคตมะโพธิสัตว์ได้ผจญแป๊แล้วยังมารห้าประก๋านนะ ได้ก๋ำจัดเสียละเสียแล้วยังกิเลสาปปธรรม ได้ตรัสรู้แล้วยังสัมโพธิญาณ คือว่า พญาสัพพัญญูตญาณอันประเสริฐกว่านี้โดยต๋นแล้ว จุ่งเสด็จลงมาสู่ประเทศนคราแห่งข้าตี้นี้ก่อนตังมวลเต๊อะว่าดังอั้น เป๋นทุติยผาถนา ความผาถนาก็สมฤทธีแก่ข้า พระพุทธเจ้ามารอดมาเถิงเมืองตี้นี้ จุ่งหื้อข้าไหว้นบคบยามา และอุปถากเต๊อะดังอั้น เป๋นตติยะถ้วนสาม บัดนี้ข้าก็ได้นบอุปถากแต๊ และความผาถนาอย่างนี้ก็สมฤทธีแก่ข้าแล เสวะเม พ ะคะวา ธัมมเตสนัง พระพุทธเจ้าต๋นประเสริฐนั่งอยู่เตสนาธรรมแก่ข้าแด่เต๊อะ ว่าอันนี้เป๋นจตุปาทะปาถนา อันถ้วนสี่ พระพุทธเจ้าก็เตสนาธรรมแต๊ ความปรารถนาเยี่ยงนี้ก็สมฤทธีแก่ข้าแล ตัง สัจจาหัง ภะคะวะโต ธัมมะอาจาเน จุ่งหื้อข้าตรัสฮู้ยังธรรมอันประเสริฐ พระพุทธเจ้าหากเตสนาเต๊อะ อันนี้เป๋นปัญญาปาถนาแห่งข้าอันถ้วนห้า และบัดนี้ความปรารถนาอย่างนี้ก็สมฤทธี หาความปรารถนาห้าประก๋านนั้นมีแก่ผู้ข้าแด่เมื่อยังเป๋นราชกุมารก็ดี บัดนี้ความปรารถนาห้าประก๋านก็สมมาบัวละมวลนะ แก่ผู้ข้าจะแล อะภิกันตะ ภันเต ข้าแด่พระพุทธเจ้า อะภิกันตัง ผู้ข้าก็เข้าใจ๋แล้ว มะกะโอ กุสยาปุคคละ อันหงายยังภาชนะอันคว่ำไว้นั้น หื้อภาชนะนั้นหงายวัตถุอันนั้นแล ปุคคละผู้บอกกล่าวยังหนตาง อันจักไปรอดบ้านเมืองอันสุขเกษมแก่คนหลงตางอันนั้นแล มีสันใด ปัญโจ ตัง ทาลัยยะ ปุคคละผู้นั้นน่ะ จะเพาะต๋ามประทีปไฟหื้อส่องแจ้ง หื้อผู้มีผญาประสาทต๋าได้หันได้ผ่อในวัตถุตังมวลอันมีในตี้นั้นมีสันใด เอวะเม ธัมโม ปะนะกาสิโต ธัมมาภิกัลลัง อันพระพุทธเจ้าหากเตสนาดีนัก สำแดงโดยปริยายอันมากเป๋นดังกล่าว อันเข้าใจ๋ผู้ข้าแจ้งปรากฏยิ่งแล ก็อุปมาดังอั้นแล สะระณัง คัจฉามิ ผู้ข้าก็เถิงบัดนี้ยังพระพุทธเจ้า ผู้ข้าก็เถิงยังพระสัทธรรม ผู้ข้าก็เถิงยังพระสังฆเจ้าเป๋นตี้เปิ้ง ทาเรนตุ จานาตุ พระพุทธเจ้า รุ้งรู้ว่าผู้ข้าเป๋นอุบาสก ไตรรัตนเกี้ยวสามประก๋าน ตั้งแรกแต่วันนี้เป๋นประธานะ ตราบอันมีจีวิตแห่งผู้ข้าเต๊อะ ปิมปิสามหาราชก็กล่าวยังกำอันสำแดงต๋นอันนั้นแล้วก็นิมนต์พระพุทธเจ้า อะธิวาเสตุ ภันเต ภะคะวา สุตะนา ปัตตัง สาสันติ ภิกขุสังเฆนะ ข้าแด่พระพุทธเจ้า อะธิวาเสตุ พระพุทธเจ้าจุ่งฮับเอายังนิมันตนาภัตตะแห่งผู้ข้า เปื้อหื้อเป๋นส่วนบุญนะ ในวันพูกกับโดยภิกขุสังฆะตังหลายเต๊อะ อะธิวาเสสี ภะคะวา ตุมหิภาวะ พระพุทธเจ้าก็ฮับเอายังนิมันตนาภัตตะแห่งพญาโดยตุมหิภาวะอยู่บ่ปากก็มีแล เตสนาธรรมโวหานะ มหาปัตตานาสุตตัง มหาวัคผูกถ้วนห้าก็บังคมสมเด็จเสด็จ